আলহামদুলিল্লাহ, আল্লাহ রাব্বুল আলামিনের অশেষ শুকর যে আল্লাহ রাব্বুল আলামিন আমাদের কাছে অনেক দূর থেকে পাকিস্তানের একটা জামাত, পাকিস্তানের মেহমান আমাদের এখানে উপস্থিত আছেন। আলহামদুলিল্লাহ, দিনের মেহনতের জন্য ওনারা অনেক দূর থেকে কোরবানি করে আমাদের এখানে আসছেন। তো আজকে মাগরিবের পরে কথা হওয়ার কথা ছিল, মাগরিবের পরে কথা হওয়ার কথা ছিল, বয়ান হওয়ার কথা ছিল, কিন্তু ওনারা জোরে আবার শরীক হবেন। এই জন্য ওই মাগরিবের পরের প্রোগ্রামটা আমরা জোহরের পর যেন আমরা মাহরুম না হই ওনাদের কথা থেকে, এই জন্য আমরা ইনশাআল্লাহ এখন কথা শুনব। তো আমরা আশপাশে যারা শ্রমিক ভাইরা আছেন, এলাকার ভাইরা আছেন, এখনো যারা এদিক সেদিক আছেন, ইনশাআল্লাহ আমরা অতি সত্বর মসজিদে চলে আসি। अल्हम्दुलिल्लाह, हमारे लिए ये खुश नसीब है कि बहुत से दूर से पाकिस्तान से एक जमात दीन की निस्बत से यहाँ पर आए। ये हमारे सब के लिए खुश नसीबी है। तो हम हजरत के पास गुजाराना दरख्वास्त ये है, तो हम हमारे कुछ तकरीर पेश कर, कुरान और सुन्नत के तकरीर पेश कर हमारे नवाज। رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي نحمده ونصلي على رسوله الكريم اما بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ اللہ رب العزت کی طرف سے ان آیاتوں میں یہ ارشاد ہے کہ سارے انسان خسارے میں ہیں مگر وہ انسان نہیں ہے جنہوں نے ایمان لایا اور عمل صالح کیا اور اس کے لیے جدوجہد کیا اور اس پر جو حوادث آتے ہیں اس پر صبر کیا۔ یہ چار صفات۔ سب سے پہلا ایمان۔ ایمان بنیادی چیز ہے اور ایمان کی بنیاد پر عمل صالح ہوتا ہے۔ عمل صالح پر جو حالات آتے ہیں اس پر وہ صبر کرتا ہے، حق کی آواز لگاتا ہے، لوگوں کے بیچ جاتا ہے، اللہ کے احکامات حضور پاک صلی اللہ علیہ وسلم کے طریقے یہ لوگوں کو بتاتا ہے، اس پر جو حالات آتے ہیں سب یہ چار صفات جس کے انسان کے اندر ہو یہ انسان کامیاب ہے، باقی سب خسارے میں، باقی سب خسارے میں۔
तो मेरे अजीज अल्लाह रब्बुल इज्जत ने मुझे और आपको इस दुनिया में बहुत थोड़ी सा वक्त दिया है, बहुत थोड़ा सा वक्त। हमारे हजरत कभी कभी यही फरमाते हैं कि आज से 100 साल पहले इधर जो था आज नहीं है, और 100 साल के बाद हम नहीं होंगे, कुछ और होगा। और दुनिया में आना नंबर पे है और जाना भी नंबर ही पर है। बाप होता है, फिर बेटा होता है, फिर नवासा होता है, लेकिन जाना भी नंबर ही पर है। बाप होता है, बेटा चला जाता है, बीवी होता है, शौहर चला जाता है, दादा होता है, नवासा चला जाता है। मौत अचानक आता है। इसी वजह से शायद एक फज़ाइल अमाल में लिखा है कि शेर आगाह अपने मौत से कोई परेशान नहीं। सामान 100 बरस का है पर की खबर नहीं। हमने बहुत उम्मीदें लंबे चौड़े रखे हैं, लेकिन मौत अचानक आता है। हमारा ये बात जमा होना ये इसलिए है कि मौत अचानक आता है, किसी को बताता नहीं। एक बुजुर्ग के पास एक आदमी चला गया और उसको बताया कि मुझे नसीहत कर लो। तो बुजुर्ग ने उसको बताया कि आपका अबू है, तो कहा कि नहीं, वो तो दुनिया से चला गया। तो कहने लगा ये तेरी ये नसीहत ये बस है, कल तू भी चलेगा। আলহামদুলিল্লাহ আমাদের মেহমান পাকিস্তান থেকে আসছে, উনি আলোচনা করতেছেন। আলহামদুলিল্লাহ অনেক দামি আলোচনা। তো আপনারা সবাই আশেপাশে যারা আছেন দ্রুত চলে আসেন ইনশাআল্লাহ। তো উনি বলছেন, প্রথমে দুরূদ শরীফ পড়েছেন, আল্লাহর হামদ বয়ান করেছেন, এরপরে উনি একটি সূরাতুল আসর থেকে কিছু আয়াত আলোচনার মধ্যে আনছেন, পড়েছেন। তো এই আয়াতের মধ্যে আয়াতের ব্যাখ্যা উনি দিয়েছেন সুন্দরভাবে, যে প্রত্যেকটা মানুষ ক্ষতির মধ্যে আছে, ইল্লাল্লাযিনা আমানু, কিন্তু যারা ঈমান এনেছে এবং নেক আমল করেছে, ও আমিলুস সালিহাত, এবং হকের পথে দাওয়াত দিয়েছে, এবং হকের পথে দাওয়াত দেওয়ার পরে যে কোনো ধরনের বিপদ আপদ সমস্যা আসুক না কেন তার উপরে সবর করেছে। এই গুণগুলি যার ভিতরে আছে, শুধু এই 4টি গুণওয়ালা আল্লাহর বান্দা, তারাই কামিয়াব এবং সফল কামের পথে রয়েছেন, আর বাকি সবাই ক্ষতিগ্রস্ত। তো মেহমান বলতেছেন যে আমরা দুনিয়াতে আসছি, দুনিয়াতে অনেক সামান, অনেক কিছু দেখা যায়। আমাদের পূর্বে যারা আছে তারাও দুনিয়ার অনেক কিছু সামান পেয়েছে, তারা এখন নাই। আমরা যারা আসি আমরাও অনেক সামান, অনেক আসবাব, অনেক কিছু দেখতেছি। ওই কেমন আমাদের কাছে সামান কেমন, এটা আলা নাম্বার। আমাদের কাছে দুনিয়াটা এখন এমন মনে হচ্ছে যে এটাই সর্বোচ্চ, এটার পছন্দিতা, এটার প্রতি আমাদের আগ্রহ এমন যে এটাই 1 নম্বরে, আর বাকি সব 2 নম্বরে। হাকিকত তো এইটা না। সত্যটা হচ্ছে যে আমরা এক সময় আমাদের বাবা মা দুনিয়াতে ছিল, তারা এখন নাই, এবং আমরা যারা আছি আমরাও কিছুদিন পর থাকব না। তাহলে যেটা আমরা আলা মনে করতেছি এটা কিন্তু কিছুই না, একটা ধোঁকা মাত্র। এই জন্য মেহমান একটি শের পড়েছে, শেরের অর্থ হচ্ছে আল্লাহ পাক দুনিয়াতে আমাদেরকে মানুষ বানায় পাঠাইছে কিসের জন্য তার খবর নাই। 100 বছরের সামান, এই দুনিয়ার সামান, এগুলো জোগাড় করার পিছনে লেগে আছে, কিন্তু আখিরাতের খবর নাই। তো ওনাকে এক বুজুর্গর ঘটনা বললেন, যে এক বুজুর্গের কাছে একজন নসিহত চাইছে, আমাকে কিছু নসিহত করেন। তো বুজুর্গ বলতেছে, আচ্ছা তোমার বাবা মা আছে? না।
তাহলে এটাই সবচেয়ে বড় নসিহত যে তোমার বাবা মা নাই, একদিন তোমাকেও চলে যেতে হবে। মাশাআল্লাহ। हमारे हजरत एक मिसाल देते हैं कि एक अंधा दूसरे अंधे के पीछे जाता है तो दोनों एक गड्ढे में गिर जाएगा, दोनों को नुकसान होगा। और जितने अंधे उसके पीछे जाते हैं सब नुकसान में हैं। और एक बीना यानी आंखों वाला वो आगे हो और जितने भी अंधे उसके पीछे जा रहा हो तो वो मंजिल मकसूद तक पहुंच जाए। तो हमको अल्लाह रब्बुल इज़्ज़त ने जनाब रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम आंखों वाला भेजा है, बाकी हम सब अंधे हैं। अगर उसका पैरवी करेंगे, उसके लाए हुए दीन पर ज़िंदगी गुजारेंगे, उसके हिदायत के मुताबिक हमारा माल जान वक्त खर्च होगा तो हम मंजिल मकसूद तक पहुंच जाएंगे, वरना कड़े में गिर जाएंगे। बाकी हम सब अंधे हैं। तबलीग में इस बात की मेहनत है कि भाई मौत से पहले पहले मौत के लिए तैयारी कर लो, और मौत अचानक आता है, ये बार बार तबलीग में बातें हो रही हैं। इसी वजह से जनाब रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम ने फरमाया, दो वाइस को छोड़ता हूँ, एक खामोश, एक बोलने वाला। बोलने वाला क्या है? कुरान पाक की तिलावत ज़्यादा से ज़्यादा करो, ये दुनिया में नूर है और आखिरत में ज़ख़ीरा है। और मौत, इसको कसरत से याद करो। जब मौत को याद करोगे तो नेक अमाल आपके बदन से सादिर होगा, ईमान में तरक्की होगी। तो हम जब दुनिया से जाएंगे ना तो हमारे साथ सिर्फ अमल जाएगा। दो दोस्त यानी यार मतलब दो दोस्त रास्ते पे जा रहे थे। एक दोस्त दूसरे दोस्त को कहता है कि कब्र ऐसा अंधेरा है, कब्र में ऐसे बिच्छू है, कब्र में ऐसे सांप है, और कब्र में ऐसे कीड़े हैं, कब्र में ऐसे अजाब है। वो दूसरा इसको कहता है कि बड़ा तू झूठ बोलता है, तू झूठ बोलता है। वो कहता है मैं आपको रसूल पाक सल्लल्लाहु अलैहि वसल्लम की हदीस सुना रहा हूँ, अल्लाह के नबी ने खबर दिया है, और तू कहता है कि नहीं ये झूठ है। वो कहता है मैं भी आपको नबी सल्लल्लाहु अलैहि वसल्लम की खबर सुना रहा हूँ, ये बिल्कुल झूठ है। तो एक दूसरे को कहता है कि चलो तू तस्दीक कर। वो कहता है कि अल्लाह के नबी सल्लल्लाहु अलैहि वसल्लम ने खबर दिया है कि कब्र कीड़ों का, बिच्छों का, सांपों का, जहन्नम की आग का एक गड़ा है। वो कहते हैं ठीक है, लेकिन जो ईमान अमाल के साथ दुनिया से न चला फिर है, और जो ईमान अमाल के साथ दुनिया से चला तो उसके लिए कब्र में ये चीज़ें नहीं है। अल्लाह का नबी सल्लल्लाहु अलैहि वसल्लम फरमाते हैं जो दुनिया से ईमान और अमाल के साथ चला गया तो कब्र उसको क्या कहते हैं? खुश आमदीद, बहुत अच्छा किया तू आ गया, अभी मेरा बहुत अच्छा सलूक देखे। तो जन्नत का दरवाज़ा उसके लिए खुल जाता है और जन्नत के हवाएं उसको आती हैं, और जन्नत से बिस्तरा उसके लिए ला जाता है। तो ईमान अमाल वाले के लिए कब्र में कोई अज़ाब नहीं, और ईमान अमाल के बगैर दुनिया से चला गया इसके लिए कब्र में सब कुछ है। इसी वजह से हुज़ूर पाक सल्लल्लाहु अलैहि वसल्लम ने फरमाया कि कब्र ये अमल का संदूक है, जो भी इधर करोगे वो इधर आपके लिए महफूज होता है। तो तबलीग में ये बार बार जगह जगह पर इकट्ठा होना, कभी जोर पे, कभी इज्तिमा पे, कभी मकामी गश्त, कभी बैरूनी गश्त, कभी घर पे तालीम, कभी मस्जिद में तालीम, कभी इधर मशवरा, कभी उधर मशवरा, ये इसलिए होता है ताकि हर फर्द मर्द औरत के साथ आखिरत के लिए फिक्र करना चाहिए। মেহমান যে সূরা তেলাওয়াত করেছেন সূরাতুল আসর, এটার সুন্দর আলোচনা করছেন। তো মেহমান বলতেছেন যে আমাদেরকে আল্লাহ তাআলা
রসুল সাল্লাল্লাহু আলাইহি সাল্লামকে আমাদের নবী হিসাবে পাঠাইছেন, উনি হচ্ছেন চোখওয়ালা আর আমরা সব হচ্ছে অন্ধ। একমাত্র হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম উনি হচ্ছেন চক্ষুওয়ালা। উনি এটার ব্যাখ্যা সুন্দরভাবে বুঝাইছেন যে একটি অন্ধ মানুষের পিছনে যদি হাজারো মানুষ যায় তো সে যেমনভাবে ধ্বংস হবে, যেমন কোনো গাড়ার মধ্যে পড়বে, গর্তের মধ্যে পড়বে, তার সাথে সাথে অন্ধ লোকগুলো গর্তের মধ্যে পড়বে। আর একজন চোখওয়ালার পিছনে হাজারো অন্ধ লোক যদি যায় তো একজন চোখওয়ালাই যথেষ্ট তাকে হেফাজত করার জন্য, তাকে বাঁচানোর জন্য। তো আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম ছিলেন হচ্ছেন চক্ষুওয়ালা। ওনার মাধ্যমে আমাদের উপরে যে দিন পাঠাইছে, এই দিনের উপরে, দিন ইসলামের উপরে যদি আমরা চলতে পারি তাহলে আমরাও রসুল সাল্লাল্লাহু আলাইহি সাল্লামের বাদ যে তরতিব, ওই তরতিবে নবুয়ত অনুযায়ী চললে আমরাও কিন্তু কামিয়াব হয়ে যাব, জান্নাতে চলে যাব। তো মেহমান বলতেছেন যে দুইটা জিনিস, একটা হচ্ছে কথা বলে, আরেকটা হচ্ছে কথা বলে না। কোনটা কথা বলে? কয়েক কোরআন তেলাওয়াত বেশি বেশি করো, দাওয়াতের ময়দানে বেশি বেশি দাওয়াত দাও, বেশি বেশি দিনের আলোচনা করে, এটা হচ্ছে কথা বলা। আর একটা হচ্ছে কথা বলে না, সেটা হচ্ছে, ওটার নাম হচ্ছে মৃত্যু। কথা বলে না, মৃত্যুকে স্মরণ করা। তো আমাদের হচ্ছে দুইটা পার্ট, একটা হচ্ছে দিন ইসলামের পথে আমরা চলব, আর মৃত্যুর কথা বেশি বেশি স্মরণ করব। এই দুইটা জিনিস যদি আমরা পালন করতে পারি তাহলে আমরা সফলতা এবং কামিয়াবি লাভ করব। তবলিগের মধ্যে এই যে আমরা একসাথে হই, একত্রিত হই, এই কথার আওয়াজ বেশি বেশি দেওয়া হচ্ছে যে দেখো আমাদেরকে যে উদ্দেশ্যে পাঠানো হয়েছে সেই উদ্দেশ্যটা হচ্ছে আখিরাত। একদিন আমাদের এখান থেকে চলে যেতে হবে, এই কথার বুঝ জ্ঞান আমাদের মধ্যে আসতে হবে। দুই বন্ধুর মধ্যে তর্ক বিতর্ক হচ্ছে। এক বন্ধু আরেক বন্ধুরা বলছে মৃত্যু আছে, মৃত্যুর পরে কবরে যেতে হবে এবং কবরের মধ্যে সাপ আছে, বিচ্ছু আছে, বিভিন্ন প্রকার ভয়ঙ্কর জিনিস আছে। তো আরেক বন্ধু বলছে যে তোমার কথা আমি মানতেছি না, এটা মিথ্যা কথা। তো সে বলতেছে না এটা সত্য কথা, ও বলছে না মিথ্যা কথা। তখন সে তাকেই বলছে আচ্ছা তুমি যে মিথ্যা বলতেছো তো তুমি তোমারটা আমাকে বোঝাও, কী কারণে মিথ্যা কথা বলছো? রসুল তো বলছে এটা তো সত্য, তুমি একটা বলছো আরেকটা বলো নাই। কি তুমি মৃত্যুর পরে কবর যে ভয়ঙ্কর এই কথাটা বলতেছো, এটা কার জন্য এটা তো বলো নাই। এটা তাদের জন্য যারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামের দেখানো পথে চলবে না, তাদের জন্য। যারা রসুল সাল্লাল্লাহু আলাইহি সাল্লামের দেখানো পথে চলবে, ইমানের উপরে চলবে, আমলে সালিহাত করবে, ভালো নেকামল করবে, তার জন্য তো কবর জান্নাতি জান্নাত, কবর তো সুখের স্থান। আর যে নেক আমল করবে না, ইমান আনবে না, তার জন্য জাহান্নাম হচ্ছে সাপ বিচ্ছুর। তো মেহমান বলতেছে দেখেন আমাদের তবলিগের মধ্যে আওয়াজই হচ্ছে যে আমরা কিভাবে জাহান্নামের আগুন থেকে বেঁচে জান্নাতে পৌঁছায় যেতে পারি। এই জন্যে আমাদের ইমানি মেহনত, ইমানি সারা আমল হবে না। আর ইমানি মেহনতের তাকাজই হচ্ছে যে আমাদের ভিতরে আল্লাহ এবং আল্লাহ রসুলের দেখানো পথের সফলতার কামিয়াবির পথে যেন আমরা চলতে পারি। আল্লাহ তাআলা আমাদের সকলকে তৌফিক দান করেন। आमीन। तो तबलीग में इस बात की बार बार यही भी एक मुज़ाकरा हो रहा है कि यहाँ से हम जाएंगे, जितना भी आदमी ज़िंदा हो तो यहाँ से आदमी जाएगा। हज़रत मुआविया रज़ी अल्लाह तआला अन्हु का वाक़या फ़ज़ाइल सदक़ात में लिखा है। नजरान इलाके का उस शख्स मिला, एक उसको दुआ सलाम के बाद पूछा कि उम्र कैसे गुजरी, तो उसने फरमाया कि बस कभी सर्दी कभी गर्मी, कभी दिन कभी रात, कभी भूख कभी प्यास, कभी सेहत कभी बीमारी, बस ज़िंदगी गुजर गई। तो मुआविया रज़ी अल्लाह तआला अन्हु ने उससे पूछा कि
कि आपका कोई ज़रूरत हो तो मुझे बता दो। तो उसने फरमाया कि जो मेरा ज़रूरत है वो तो आप पूरा कर नहीं सकते, और मखलूक को मैं बताता नहीं हूँ। तो उसने बर्स किया कि मुझे एक बता दो, खैर जो भी आपका ज़रूरत हो तो मुझे बता दो। तो उसने कहा कि अच्छा इस तरह करो कि मुझ पर मौत ना आए। मुआविया रज़ी अल्लाह तआला अन्हु ने फरमाया नहीं, मौत तो आएगा, ये तो मैं नहीं कर सकता, इसके अलावा दूसरा सवाल करो। तो दूसरा सवाल उसने ये किया कि अच्छा जो ज़िंदगी मेरा गुजर गई ना, ये ज़रा मुझे वापस करो ताकि मैं दोबारा बच्चा हूँ और फिर जवान हो जाऊँ और फिर बूढ़ा हो जाऊँ। तो उसने कहा ये भी मैं नहीं कर सकता। तो उसने फरमाया तीसरा सवाल मेरा नहीं है। इसी वजह से हुजूर पाक सल्लल्लाहु अलैहि वसल्लम ने फरमाया, फ़ज़ल सदक़ात में ये भी लिखा है कि रोज़ाना जब सूरज निकलता है तो वो आवाज़ करता है कि आज का दिन तेरे साथ मौका है, अपने लिए नेक अमाल का ज़ख़ीरा जमा कर लो, और ये दिन तुम्हारी ज़िंदगी में कभी नहीं आएगा। ये आज का मौका है। इसी वजह से हमारे कभी कभी ये साथी फरमाते हैं कि सांस है तो चांस है, सांस निकल गया तो चांस निकल गया। तो आज का दिन है, नेकी कमा लो। तो इसीलिए हाफ़िज़ हज़रात से दरख्वास्त है कि मौत का तो कुछ पता नहीं, अचानक आता है। एक दफ़ा हुजूर पाक सल्लल्लाहु अलैहि वसल्लम ने ये हाथ मुबारक और सर मुबारक पे ऐसा रखा और फरमाया कि मौत इससे भी ज़्यादा करीब है, और शाम करोगे तो ये ना समझो कि मैं सुबह ज़िंदा रहूँगा, और सुबह करोगे तो शाम तक अपनी ज़िंदगी का कुछ फिक्र न करो कि मैं ज़िंदा रहूँगा या नहीं। মাশাআল্লাহ। মেহমান বলতেছেন যে একজনের এক সাহাবী রাদিয়াল্লাহু তাআলা আনহু, হযরত মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু একটা ঘটনা উনি বলছেন যে উনি একজনকে জিজ্ঞেস করলো, ওনার সাথে দেখা করতে গেছে, তো জিজ্ঞেস করলো তোমার অবস্থা কি, জীবন কিভাবে কাটতেছে। তো ওইজন উত্তর দিচ্ছে যে আমার জীবন কখনো ঠান্ডা কখনো গরম, শীত গ্রীষ্ম ভালো মন্দর মধ্যে দিয়েই গেছে। হযরত মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু তাকে প্রশ্ন করছে যে তোমার কোনো প্রয়োজন থাকলে আমাকে বলো। সে বলতেছে যে আমার প্রয়োজন তো আছে, কিন্তু তোমাকে বলা যাবে না এই জন্য যে তুমি এটা পূরণ করতে পারবে না। হযরত মুআবিয়া রাদিয়াল্লাহু তাআলা আনহু বললেন যে একটা তো বলো দেখি আমি পারি কি না। তো সে বলতেছে যে আমার উপরে যেন মৃত্যু না আসে এটার ব্যবস্থা করে দাও। সে বলতেছে এটা তো আমার পক্ষে সম্ভব না। আচ্ছা ঠিক আছে, তাহলে আরেকটা বিষয় আপনার কাছে বলি, সেটা হচ্ছে আমার জীবনের যেই সময়গুলো চলে গেছে সেই সময়গুলো যেন আবার ফিরে আসে সেটা ব্যবস্থা করেন। হযরত মুআবিয়া রাদিয়াল্লাহু তাআলা বলতেছে না, এটাও সম্ভব না। তো তারপরে আর উনি আর প্রশ্ন করলেন না। তো মেহমান বোঝাতে চাচ্ছেন যে দেখেন, মানুষের জীবন অত্যন্ত সংক্ষিপ্ত, যে কোনো মুহূর্তে যে কোনো সময় মানুষের শ্বাস চলে যেতে পারে। মেহমান বলতেছে শ্বাস আর চান্স এক জিনিস, শ্বাস আসে তো চান্স আসে, শ্বাস নাই তো চান্স নাই। চান্স নাই বুঝছেন, মানে আপনার আর সুযোগ নাই, চান্স ইংরেজি শব্দ। তো মেহমান বলতেছে প্রতিদিন যখন সূর্য উঠে, তো সূর্য যখন উদয় হয়, পূর্ব দিকে উদিত হয়, তখন সূর্য বলে, ঘোষণা করে মানুষদেরকে যে মানুষ সকল, এই দিনটা তোমার হাতে সময় আছে, যত দ্রুত সম্ভব তুমি কি করো, নেক আমল জমা করে নাও, তোমার জন্য আখিরাতের খাজানা জমা করে নাও।
তোমার জন্য নেক আমলের খাজানা জমা করে নাও। যদি এমন নাও হতে পারে যে এই সময়টা আর তুমি পাবে না, আর আজকের দিন যদি তোমার থেকে সরে যায়, চলে যায়, এই দিনটা আর তোমার জন্যে আসবে না। তো মেহমান বলতেছে, আল্লাহ রসুল সাল্লাল্লাহু আলাইহি সাল্লাম একবার মাথায় হাত দিয়ে এভাবে ইশারা করেছেন, ঠিক এইভাবে ইশারা করে বলছে যে হাতটা মাথায় রাখলাম, নামাই দিলাম। এটা কত সময়ে, কয় সেকেন্ড লাগছে? খুবই সামান্য সময়। হাত মাথায় রাখছি, নামাই দিছে। মৃত্যু এর থেকেও দ্রুত মানুষের কাছে চলে আসে। সুতরাং মেহমান বলতেছে, দেখেন এই সময়টাকে কদর করা, সম্মান করা। এই সময় আমাদেরকে আল্লাহ দিছে আখিরাত বানানোর জন্য। তো এই সময়কে আমরা ঈমান এবং নেক আমলের দ্বারা আখিরাতের জখিরা, মেহমান বলতেছে জখিরা মানে আখিরাতের খাজানা, আখিরাতের জন্য জমা করো। আল্লাহ পাক মেহমান যা বললেন তার উপরে আমাদের সকলকে আমল করার তৌফিক দান করুন। आखिर में गुजारिश करते हैं कि इस मेहनत के लिए अल्लाह रब्बुल इज़्ज़त दुनिया में पहले अम्बिया अलैहिस्सलातु वस्सलाम को भेजते थे। तमाम अम्बिया अलैहिस्सलातु वस्सलाम आकर दावत की मेहनत की, और इस दावत की मेहनत की बरकत से अल्लाह रब्बुल इज़्ज़त ने उनकी हिफाजत भी की, उनकी मदद भी की, और उनकी बरकत से लोगों को हिदायत दी। और अभी मेरा और आपका यकीन है कि हुजूर पाक सल्लल्लाहु अलैहि वसल्लम आखिरी नबी है। वो सारी दुनिया का नबी है, और सारी मखलूक का नबी है, और सारे ज़मानों का नबी है, और मर्द औरतों दोनों का नबी है। ये नहीं है कि मर्दों का है और औरतों का नहीं, दोनों का नबी है, और क़यामत तक आने वाले इंसान के लिए नबी है। उसके बाद किसी नबी ने आना नहीं। तो जो अल्लाह रब्बुल इज़्ज़त ने मदद, नुसरत और उसकी बरकत से लोगों को हिदायत देना, ये अम्बिया अलैहिस्सलातु वस्सलाम, उसी तरह वही अल्लाह है, वही मदद है, वही नुसरत है, वही बरकत है, और वही हिफाजत का वादा अल्लाह रब्बुल इज़्ज़त का इस काम से है। जो भी इस काम को करेगा अल्लाह रब्बुल इज़्ज़त इसका हिफाजत फरमाए, दुनिया में भी और आखिरत में। आखिरत में कामयाबी का वादा है, और दुनिया में अमन और चैन और सुकून की ज़िंदगी गुजारने का वादा है। यह हज़रात सहाबा किराम रज़ी अल्लाह तआला अन्हुम अजमाइन दीन को सीने से लगाया। उनके बीवियाँ, हम वाक़यात सुनते हैं अल्हम्दुलिल्लाह बार बार। हुज़ूर पाक सल्लल्लाहु अलैहि वसल्लम की मेहनत की बरकत से सबसे पहले औरत ने इस्लाम लाया, हज़रत खदीजा रज़ी अल्लाह तआला अन्हा। आज उन सहाबियात का नाम हम लेते हैं, रज़ी अल्लाह तआला अन्हा कहते हैं, और सहाबा का नाम लेते हैं, रज़ी अल्लाह तआला अन्हु, और नबी का नाम लेते हैं, हुज़ूर पाक सल्लल्लाहु अलैहि वसल्लम ये कहते हैं। और हज़रात ये बुज़ुर्गों का नाम जो हम लेते हैं तो हम उसके साथ क्या कहते हैं? रहमतुल्लाह अलैहि, रहमतुल्लाह अलैहि। उन्होंने भी दीन को ज़िंदगी का मकसद बनाया। अल्लाह रब्बुल इज़्ज़त ने उसके साथ भी मदद, नुसरत और अमन और चैन और सुकून का वादा है। मेरे साथ भी है, आपके साथ भी है, मर्द के साथ भी है, औरत के साथ भी है। तो इसी के लिए अल्लाह के रास्ते में औकात मांगी जाती है। ये जुमाते जो चलते हैं, आते हैं हमारे ज़िला का अल्हम्दुलिल्लाह पाकिस्तान से, एक साल के लिए बच्चे छोड़े, बीवियों को छोड़े, कारोबार को छोड़े, अल्लाह के दिन के लिए माल लगाते हैं, जान लगाते हैं, किसी से कोई मुआवजा नहीं लेते। हमारा सिर्फ मिशन ये है कि हर जगह से बेदीनी ख़त्म हो जाए, और हर जगह पे मर्द औरत ये जहन्नम से बचे, जन्नत वाला बने। इसी के लिए आप इंशाल्लाह इरादा करें। আলহামদুলিল্লাহ, মেহমান এখন কথা শেষের দিকে নিয়ে আসতেছে। তো মেহমান বলতেছে, দেখেন যে আমাদেরকে আল্লাহ পাক বহুত বড় একটি দায়িত্ব কাজ দিয়ে পাঠাইছেন। কোন দায়িত্ব, কি মেহনত, কি কাজ? ওই কাজ, ওই দায়িত্ব, ওই মেহনত যেটা সমস্ত আম্বিয়া আলাইহিমুস সালাতু ওয়াস সালাম করেছেন, এবং সমস্ত আম্বিয়া আলাইহিমুস সালাতু ওয়াস সালামের সরদার সাইয়েদিনা হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লাম, উনিও একই কাজ করেছেন। এবং ওনার উম্মত আমরা, আমাদেরও একই কাজ, নবীওয়ালা কাজ, দাওয়াতি মেহনতের কাজ।
কি কাজ? তো নিজেরা জাহান্নামের আগুন থেকে বাঁচব এবং সমস্ত আল্লাহর বান্দাদের, রসুলের উম্মতকে জাহান্নামের আগুন থেকে বাঁচানোর মেহনত। নিজেও ইমান আমলওয়ালা হব, আর সমস্ত উম্মতে মুহাম্মাদি কিভাবে ইমান এবং আমলওয়ালা হয়ে যায় সেজন্য ফিকির করব, চেষ্টা করব এবং নিজেও জান্নাতওয়ালা মেহনত করব। সমস্ত আল্লাহর বান্দা কিভাবে জান্নাতে চলে যায় সেজন্য ফিকির করব। এই মেহনতকে কিসের মেহনত বলা হয়? তো দাওয়াতি মেহনত, ইমানি মেহনত। নবীরা করেছেন, আল্লাহ পাক নবীদেরকে সাহায্য করেছেন, জান মাল সময় তারা আল্লাহর রাস্তায় দিয়েছেন। আল্লাহ পাক তাদেরকে সমস্ত বিপদ আপদ থেকে রক্ষা করেছেন, তাদেরকে সাহায্য করেছেন, সহযোগিতা করেছেন। আজও সেই আল্লাহই রয়েছে, সেই মেহনত আমার আপনার সামনে। আজও যদি আমরা এই দাওয়াতি মেহনত করি তো সেই মদদ, সেই সাহায্য আজও আমরা পাব। আল্লাহ আমাদেরকে আজও আমাদের সাথে ওয়াদাবদ্ধ যে আমাদের মধ্যে পুরুষ হোক চাই নারী হোক, যেই দিনের মেহনতকে নিজের মাকসাদ বানাবে, উদ্দেশ্য বানাবে, আল্লাহ পাক তাকে ভরপুর নসরত করবে, সাহায্য করবে। যেমনভাবে নবী আম্বিয়া আলাইহিসসালামদেরকে আল্লাহ পাক সাহায্য করেছেন, নুসরত করেছেন, তেমনিভাবে পুরুষ হোক চাই মহিলা হোক, যারা দিনের মেহনত করবে, দাওয়াতি মেহনত করবে, ইমানি মেহনত করবে, নেক আমল করবে, আল্লাহ পাক তাদেরকে বর্তমান জামানায়ও নবীদের মতোই ওই রকম সাহায্য নুসরত করবে। কোরআনের মধ্যে আল্লাহ ওয়াদা করেছেন, মেহমান বলেছেন, আমি আয়াত বলে দেই, ইন তানসুরুল্লাহ ইয়ানসুরুকুম ওয়া ইউসাব্বিত আকদামাহুম আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন। আমাদেরকে আল্লাহ পাক সর্বোচ্চ সম্মান আজও আল্লাহ দান করবেন, দুনিয়াতেও ইজ্জত দান করবেন, আখিরাতেও ইজ্জত দান করবেন। আমাদের মেহমান বলতেছেন যে আমরা সুদূর সেই পাকিস্তান থেকে আপনাদের এখানে এসেছি, 1 বছরের জন্য আল্লাহর রাস্তায় আমরা থাকবো ইনশাআল্লাহ। তো 1 বছর আমরা বিবি ছেড়ে দিয়েছি আল্লাহর জন্য, সন্তানদেরকে ছেড়ে দিয়েছি আল্লাহর জন্য, কারোবার ব্যবসা বাণিজ্য ছেড়ে দিয়েছি আল্লাহর জন্য, আল্লাহকে রাজি করার জন্য। আমরা কি চাই? আমরা চাই সমস্ত মানুষ যেন ভুল পথ থেকে সঠিক পথে চলে আসে, সমস্ত মানুষ যেন ইমানওয়ালা পথে, আমলওয়ালা পথে চলে আসে, দাওয়াতি মেহনতের পথে চলে আসে। আমরা তো আর কিছু চাই না আপনাদের কাছে, আমরা এটাই নিয়ে আসছি, এটাই আমাদের পয়গাম। নবীরা যেই পয়গাম নিয়ে আসছে, ইমানি পয়গাম, যে এখন আমরাও যদি আল্লাহর রাস্তায় বের হই, এরকমভাবে মেহনত করি, তো আল্লাহ পাক আমাদেরকেও সফলতা দান করবেন ইনশাআল্লাহ। তো এখন মেহমান বলতেছেন যে ওনার কথা শেষ করে দিচ্ছে, তা আমি মোটামুটি এখন তশকিলি আলোচনা নিয়ত করার জন্য বলতেছেন। দেখেন, হ্যাঁ, ইন্নামাল আমালু বিন্নিয়াত, বুখারী শরীফের হাদিস। আপনি নিয়ত করার সাথে সাথে আপনি যেতে পারেন চাই না পারেন, আপনি সওয়াব পাবেন। আল্লাহ রসুল আমাদের জন্য অনেক সহজ করে গেছে, শুধু নিয়তের উপরে সওয়াব দিয়ে দিছে। কি বলেন, আমরা দুনিয়ার লাইনে নিয়ত করি না? আমরা কালকে কি খাবো আজকে নিয়ত করি কিনা? অবশ্যই করি। কালকের বাজার কি করবেন নিয়ত করা হয় না? এখনো করেন নাই, নিয়ত করেন কিনা? কালকের বাজারের চিন্তা আজকে আমি নিয়ত করি। তো আখিরাতের বাজার দুনিয়ার থেকেই এটা নিয়ত করে নিতে হবে, কথা ঠিক কিনা? তো এই জন্য নিয়ত করি ইনশাআল্লাহ। কে কে আল্লাহর রাস্তায় বের হবেন ইনশাআল্লাহ? হাত দেখেছি ইনশাআল্লাহ। আল্লাহ তাআলা আমাদের সকলকে কবুল করে। এখন জোর চলতেছে, তো আপনাদেরকে বলবো ইনশাআল্লাহ কে কে আমাদের ইমাম সাহেব যাবে হয়তো, তো ইমাম সাহেবের সাথে কারা কারা ইনশাআল্লাহ সুযোগ থাকলে জোরে যাবেন, নিয়ত করেন ইনশাআল্লাহ। ম্যাম
কে কেউ নিয়ত করেন বলেন ভাই, বলেন কি नाम? मोहरुद्दीन भाई को अल्लाह कबूल फरमाए, जान माल हिफाजत फरमाए, उनको दिन के काम में आगे बढ़ाए, आगे और बोले भाई और ভাই একজন আছে জহিরুদ্দিন ভাই, উনি জোরে যাবে ইনশাআল্লাহ। আর কেউ নিয়ত করেন ইনশাআল্লাহ? যাওয়া না যাওয়া নেওয়ার মালিক কে? আল্লাহ না। তো নিয়তকে আপনার করতে অসুবিধা কি? দুনিয়ার সব কাজে আপনি পারেন চাই না পারেন, নিয়ত করেন কিনা? ছেলে স্কুল থেকে কলেজে ভর্তি হবে, নিয়ত করছেন কি করেন না? ভর্তি হবে কি হবে না এখনো জানেন না, কিন্তু নিয়ত করা হয়ে গেছে আপনার ছেলেরা আপনি কোন পর্যন্ত পড়াবেন, ডাক্তার বানাবেন না ইঞ্জিনিয়ার বানাবেন, এটা কিন্তু আপনার নিয়ত করা শেষ, এখনো হয় নাই। তো দিনের লাইনে আমরা কিন্তু এই ক্ষেত্রে এটা বুঝি না। আপনার একটা নিয়ত, আল্লাহ পাক ওই নিয়তের বরকতে আপনার জীবনকে চেঞ্জ করে দিতে পারে, আপনি চিন্তাও করতে পারবেন না। এই জন্য নিয়ত করেন ইনশাল্লাহ, সবাই নিয়ত করেন। ভাই ইনশাল্লাহ। কি নাম ভাই? কি নাম? আলম ভাই। তাই নাকি? সভাপতি সাহেব, আরে আপনি তো সবার আগে দাঁড়ান ইনশাল্লাহ। আলম ভাই দাঁড়ান, আল্লাহ কবুল করুক। আলম ভাইকে আল্লাহ দিনের রাস্তায় কবুল করুক, আল্লাহ জোরের রাস্তায় কবুল করুক, তিন চিল্লার জন্য কবুল করুক। দেখেন এই যে নিয়তগুলো করানো হয়, এটাই কিন্তু মূল। এতক্ষণ যে বয়ান হয়েছে, এই বয়ানের মূল জিনিসই কিন্তু এটা। যারা নিয়ত করবে তাদের নামগুলো ফেরেশতারা লিখে নিবে। আপনি যাইতে পারেন নাই, ফেরেশতারা কিয়ামতের ময়দানে বলবে যে আপনি হয়তো কালকে মারা গেলেন, বলবে যে এই যে নামগুলো লেখা হয়েছে, যে এটা তো নিয়ত করছিল, এই যে নিয়ত করছিল, এই কথার কারণেই আপনার গুনাহ মাফ হয়ে যাবে, আপনি জান্নাতে চলে যাবেন ইনশাআল্লাহ। নাম বলেন ইনশাআল্লাহ। এই যে क्या नाम है भाई? मोमिन खान को अल्लाह कबूल फरमाए, जान माल हिफाजत फरमाए, दीन के काम में आगे बढ़ने की तौफीक अता फरमाए। ओके और बोले की नाम? आलम भाई को अल्लाह कबूल फरमाए, जान माल हिफाजत फरमाए, उनको जोर से तीन चिल्ला देने की तौफीक अता फरमाए। और बोले जी भाई। इंशाअल्लाह আমার নিয়ত আছে সামনে লম্বা সময় নিয়ে বের হওয়ার। हमारे इमाम साहब जो है लंबा वक्त लेकर अल्लाह के रास्ते में निकलेगा, अल्लाह उनको कबूल फरमाए। नाम की मौलाना शफीउल आलम साहब, शफीउल मुज़निबीन, अल्लाह रसूल सल्लल्लाहु अलैहि वसल्लम शफीउल मुज़निबीन और शफीउल आलम, बहुत बड़ा आला दर्जे के नाम, सारे आलम में चलेगा इंशाअल्लाह। ये दुआ फरमा रहे हैं आपके लिए, सारे आलम के सपोर्ट के लिए आपको कबूल फरमाए। और जी मोहरुद्दीन भाई, अल्लाह उनको कबूल फरमाए, खूब मोहब्बत वाला मानो, उनको दीन के काम में आगे बढ़ने की तौफीक अता फरमाए। आमीन भाई। और अरे बोलें ना, क्या नाम? হাসান আবেদিন। হাসান আবেদিন, আর কত সুন্দর নাম। আরে নামটা একটু দেখেন না সবাই, হাসান আবেদিন भाई, अल्लाह कबूल फरमाए, जान माल अल्लाह ताला हिफाजत फरमाए, दीन के काम के लिए ये जान माल को खर्च करने की तौफीक अता फरमाए। हाँ जी। क्या नाम? हाँ हानिफ भाई का अल्लाह कबूल फरमाए, हानिफ साहेब अल्लाह कबूल फरमाए। अरे ये खूबसूरत नाम है सब। हानिफ, क्या नाम? अबू हानिफा, मोहम्मद अबू हानिफा। हाँ সবাই যেন লম্বা সময় দিয়ে তিন চিল্লার জন্য তৈরি হয়, এর জন্য নাম লেখাইতে পারে। হ্যাঁ, তিন চিল্লার জন্য কে নিয়ত করবেন? এবার সামনে দিবেন, নাম নিয়ত করে বলেন। কে বলেন? চিল্লা তিন চিল্লার জন্য ইনশাআল্লাহ। কি নাম? मोहरुद्दीन का अल्लाह तीन चिल्लार জন্য কবুল করেন। आलम भाई। हाँ की नाम? आलम भाई को अल्लाह तीन चिल्ला के लिए कबूल फरमाए, तीन चिल्ला की नियत है। और बोलें आपने कई चिल्ला? तीन चिल्ला जी इंशाल्लाह। नाम लिखছিলাম আমরা হানিফ ভাই, উনিও तीन चिल्ला के लिए उनके नाम হাসান আবেদিন भाई तीन चिल्ला। हाँ इंशाल्लाह बोले আমরা इधर भाई फरमाए ना की नाम? बोलें भाई, बोलें की नाम? बोले यार अल्लाह देगा, बोले नियत करे अल्लाह देगा। हाँ স্বপ্ন, মাশাআল্লাহ মাশাআল্লাহ, আপনার নিয়ে তো আমরা স্বপ্ন দেখি। তিন চিল্লা, আল্লাহ তিন চিল্লার জন্য কবুল করে, আমিন। জানে মালে বরকত দান করে, হ্যাঁ। রিয়াদ ভাই না কি নাম? इस्लामेर आकाए रबीउल हासान भाई को तीन चिल्ला के लिए कबूल फरमाए। आकाए भाई कोई दिन
তিন চিল্লা ইনশাআল্লাহ। আকায়েদ ইসলাম লেখো আল্লাহ কবুল ফরমায়। তিন চিল্লা কে आओ मोहम्मद जमाल भाई अल्लाह तीन चिल्ला के लिए कबूल फरमाए। मोहम्मद नजरुल अहमद साहब हमारे मुअज्जिन साहब हमारा, अल्लाह उनको पूरे दुनिया के मुअज्जिन बना दे। आप चिल्ला लगाते रहेंगे और आज़ान देते रहेंगे। एक चिल्ला हो गया, मुकम्मल हो गया। अल्लाह कबूल। हजरत बिलाल रज़ी अल्लाह अन्हु की तरह अल्लाह ताला सारा दुनिया में अरे बिलाल रज़ी अल्लाह अन्हु जरा आप मतो आपका अल्लाह कबूल करो। जो तीन चिल्ला के लिए तो इंशाल्लाह अब्बास भाई हां की बोलें अब्बास भाई बस तीन चिल्ला इंशाल्लाह तीन चिल्ला अब्बास भाई अब्बास माशाल्लाह अब्दुल्लाह इब्न अब्बास अल्लाह कबूल फरमाए। নিয়ত করেন। আচ্ছা ওনারা भाईजान নিয়ত করেন ইনশাআল্লাহ। मुअज्जिम हुसैन भाई क्या बात है। तीन चिल्ला लिखी तीन चिल्ला करने मुअज्जिम हुसैन भाई कबूल अल्लाह कबूल करो माशाअल्लाह। तीन चिल्ला जो इंशाल्लाह আকবর চাচা নিয়ত করেন ইনশাআল্লাহ। মাশাআল্লাহ আকবর আলী মাশাআল্লাহ तीन चिल्ला इंशाल्लाह भाईजान कबूल फरमाए। तीन चिल्ला जो इंशाल्लाह ओके। সুজা ভাই আব্দুল রউফ अब्दुल रऊफ साहब तीन चिल्ला के लिए इंशाल्लाह अल्लाह कबूल करे। ठीक है माशाल्लाह एक चिल्ला के लिए सईद इंशाल्लाह कबूल फरमाए माशाल्लाह। अबू सईद माशाल्लाह अबू सईद को अल्लाह कबूल फरमाए। उनकी जान माल में बरकत अता फरमाए और दिन के कामों में अल्लाह कबूल फरमाए। अल्लाह पाक सेहत दे दे। बीमार है अल्लाह सेहत अता फरमाए। आमीन आमीन। जी भाई और ये আব্দুল মুত্তালিব अब्दुल मुत्तलिब भाई तीन चिल्ला जो नहीं होता अल्लाह कबूल फरमाए। आमीन अल्लाह এই যে माशाल्लाह। আবু বকর ভাই अबू बकर भाई ओ क्या भाई अबू बकर नहीं तो तलाश करते थे खूबसूरत नाम है। तीन चिल्ला के लिए इंशाल्लाह। এই হুজুর নিয়ত করেন আপনিও নিয়ত করেন নাম লেখাই দেন পাকিস্তানি সাথীরা আছে। हजरत क्या नाम अबू हसन साहब अल्लाह ताला उनको कबूल फरमाए। उनकी जान माल में बरकत अता फरमाए और दिन के लिए कबूल फरमाए। और भाई এখানে একজন মনে বাকি আছে আপনার নাম লিখে দিয়েছে। লেখা হয়েছে আলহামদুলিল্লাহ। কেউ বাকি না থাকে ঠিক আছে ইনশাআল্লাহ দোয়া হয়ে যাক। जी दुआ हो जी। जो साथी किसी उज़र की वजह से इज्तिमा पे या जोड़ पे न जा सके तो उससे दरख्वास्त है कि रोज़ाना इधर 2 रकात नफल पढ़े और घर वालों को भी बता दें कि वो घर पे मशूरा जिसमें इज्तिमा हो या बीवी हो वो 2 रकात नफल पढ़े। उसको घर में बैठे बैठे उसको अजर मिलता है। और अपना में तो इधर 2 रकात नफल पढ़ो इज्तिमा के लिए जोड़ के लिए ताकि हर शुरू से अल्लाह रब्बुल इज़्ज़त इसका हिफाजत फरमा ले। और सारे लोग जिसमें शिरकत करते हैं ये सारे लोग ये अल्लाह रब्बुल इज़्ज़त सारे दुनिया के इंसानों के लिए हिदायत का जरिया बना दे। तो ये 2 रकात नफल रोज़ाना पढ़ो। যে মাশাআল্লাহ মেহমান দোয়ার আগে একটা দরখাস্ত করেছেন যে আপনারা যারা নিয়ত করেছেন আর যেতে পারছেন না আপনাদের জন্য একটি আমল বলেছে যে আপনারা 2 রাকাত নফল নামাজ পড়বেন এবং আপনাদের পরিবারদেরকেও বলবেন বিশেষ করে আপনার বিবি বা সন্তানরা বড় থাকলে তাদেরকে 2 রাকাত করে তারা যেন নামাজ পড়ে আপনার জন্য দোয়া করে। আপনি নিয়ত করে আপনিও 2 রাকাত নামাজ পড়ে প্রতিদিন দোয়া করতে থাকবেন ইনশাআল্লাহ আল্লাহ সুযোগ করে দিবেন। शगुन भाई जो है वो उसकी बीवी बीमार है और माँ भी बीमार है। माँ की दरखास्त है हाँ दुआ की दरखास्त दिया है। और कुछ लोग दुआ मांगे हैं सबके लिए दुआ करें इंशाअल्लाह। اللهم بارك على محمد وعلى آل محمد اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار
لا إله إلا الله الحي القيوم سبحان الله رب العرش العظيم نسأله من موجبات رحمته والسلامة من كل اسم لا تدع لنا ذنبا إلا غفرته ولا حما إلا فرجته ولا حاجة إلا قضيت إلا قضيت يا أرحم الراحمين يا أرحم الراحمين يا أرحم الراحمين أستغفر الله ربي من كل ذنب لا أذكره أبدا وأشهد سرا وعلانية وأتوب إليه من الذنب الذي أعلم ومن الذنب الذي لا أعلم إنك أنت علام الغيوب وستار الغيوب وغفار الذنوب ولا حول ولا قوة إلا بالله العلي العظيم. اے اللہ ہمارے گناہوں کو معاف کرنا. اے اللہ سارے امت محمد سے ہماری گناہوں کو معاف کرنا. اب تک جس دین میں کمی ہوئی ہے اے اللہ کے رحم سے کرم سے اس میں کمی ہوئی ہے اے اللہ اس کو معاف کرنا. باقی جتنے زندگی ہے وہ بھی تیرے علم میں ہے اے اللہ باقی زندگی اپنے عطا کو حضور پاک صلی اللہ علیہ وسلم کے طریقوں پر زندگی گزارنے کی توفیق عطا فرما. اے اللہ جہاں جہاں پر مساجد ہے مراکز ہے اور مدارس ہے سب کی حفاظت فرما. اے اللہ علماء کی حفاظت فرما حفاظ کی حفاظت فرما. اے اللہ جو مسلمان مرد عورت دنیا سے چلے گئے ہیں اور وہ جس گناہ کی وجہ سے عذاب میں مبتلا ہے حاضرین مجمع اس کے لیے مغفرت کا دعا کرتے. اے اللہ اپنے سارے گناہوں کو معاف کرنا. اے اللہ کی قبروں کو جنت کا باغ بنا. اے اللہ جتنے مسلمان زندہ ہے مرد عورت اس کا آخری خاتمہ ایمان کا فرما. اے اللہ ہمارے علماء کی حفاظت کرنا حفاظ کی حفاظت کرنا. اے اللہ جہاں جہاں تبدیل کی شکل میں جو جس طرح بھی کام ہو رہا ہے ان کی عمروں میں برکت عطا کرنا ان کی عمروں میں برکت عطا کرنا. اے اللہ ان کا یوں کرنا. اے اللہ اپنی رضا کا سبب بنا دے. اے اللہ جن کے اولاد نہیں ان کو نیک و صالح اولاد عطا کرنا. جن کے اولاد ہیں نیک و صالح توفیق عطا کرنا. جتنے بیمار ہیں مرد ہیں عورتیں ہیں گھروں میں ہیں اسپتالوں میں سب کو شفا کاملہ نصیب کرنا. اے اللہ ہمارے یہاں پر کئی لوگوں کے لیے مرد عورتوں کے لیے بچوں کے لیے بڑوں کے لیے بڑوں کے لیے سب کے لیے ہدایت کا ذریعہ بنا. اے اللہ یہ تو جوڑ ہو رہا ہے ہر طرف سے اس کی حفاظت کرنا. اے اللہ جنہوں نے اس جوڑ سے ارادے کیے کم و بیش اوقات کے لیے سب کو قبول فرما. اے اللہ ہمارا آخر خاتمہ ایمان پر فرما. قبر کے عذاب سے نجات فرما. قیامت کے دن سے عذاب سے نجات فرما. اے اللہ ہمارے ہاتھ امنانے سے حفاظت فرما. اے اللہ حضور پاک صلی اللہ علیہ وسلم کی شفاعت نصیب فرما. اے اللہ ہمارے گناہ کو معاف فرما. سبحان ربک رب العزت عما یصفون وسلام علی المرسلین والحمد للہ رب العالمین.